อต้อนรับเข้าสู่ช่องป้าจำลองสหายดาวตุง วันนี้ยายจะมาหมกหัวปลีใส่หมูนะคะ ตอนนี้ยายผสมแล้วค่ะ ยายผสมแล้ว ยายกำลังคลุกเคล้าให้เข้ากัน ใส่ใบแมงลัก แล้วก็ตำข้าวเบือใส่พริก แล้วก็ตะไคร้ค่ะ เอฟซี ให้เข้ากันดี เผ็ดเค็มไม่ได้ กินเค็ม หมอไม่ให้กินเค็มเลย ปลาร้าก็ไม่ใส่ เพราะว่าเรา อันนี้ไม่ค่อยสบาย ตาไม่ดีนะ หมูค่ะ หมกหมูค่ะ หมกหมูใส่หัวปลีนะคะ หมกหมูใส่หัวปลี โอเค โอเคแล้วค่ะ โอเค ทีนี้เราก็มาหมก นี่ล่ะค่ะ เอฟซีเอ้ย คันบ่เฮ็ด คันบ่ได้กิน ทำเฮาผัดเยอะ เฮาผัดอยากกินเนาะ อยากกิน จำเป็นเราก็ต้องทำค่ะ ถึงว่ามองไม่เห็นเราก็ต้องทำ ใครจะมาทำให้กิน มีใครทำให้กินหรอก เราต้องทำเอง ใส่ใบตอง มันจะหอม มันหนาไปเปล่า แทงไม่อยากเข้าเลย หนึ่งจุก หนึ่งจุกแล้วเด้อ สองจุกนี่แหละ เฮ็ดจุกใหญ่ล่ะ จุกใหญ่โลด เพราะว่าเรากินในครอบครัว เราไม่ได้ไปขาย อันนี้ก็มองไม่เห็นนะ งมงมอยู่ งมงมเทาๆ อยู่ เออ จริง สองจุกแล้ว เหมือนฝนจะตก จุกน้อยอะ จุกใหญ่เลย แล้วก็นึ่งค่ะ นึ่งใส่หม้อชิง ให้คุณยายอะ ยายนึ่งใส่หม้อชิงเด้อ อ่ะ โอ้ย ปาดออก สี่จุกแล้ว โอ้ย สามจุก โอเค จบเกม จบเกมจริงๆ พ่อคุณ ใบตองนี่ งาม บ่พอนาที โอ้ย ขังเด้ พี่น้องเอ้ย เด็กน้อยเกิดเมื่อวานนี่นะ บ่พอนาทีค่ะ อันเปิดโทรทัศน์อันน่ะ เบิ่งเอาแบบนี้เนาะ เขาบอกให้เฮ็ดแบบนี้ เขาบอกให้พับแบบนี้ก็ได้ นี่ บอกให้พับแบบนี้ก็ได้นะ พับแบบนี้ นี่ โอ๊ย อ่ะ หายใจจดใจจ่ออยู่ค่ะ จะเปิดโทรทัศน์ อีหลี เอา ทำไมเป็นงั้นล่ะ โอ๊ย ใบตองแตก ใบตองแตกค่ะ เอฟซี ตองแตก โอ๊ย บ่ถนัดเด้ ไม่ถนัดเนาะ มันใส่หลายช้อนโพด กว่าจะเสร็จเด้อ ห่อนี่ห่อยาก คือแทงบ่เข้าอะ แทงอย่างอื่น แทงเข้า แทงห่อหมก แทงบ่เข้านะ มา เอาแบบนี้เลย ห่อนี่ ห่อพิเศษ เค สรุป สาม สี่ ได้สี่หมก เดี๋ยวจะนึ่งแล้วค่ะ เอฟซี ยายจะนึ่งค่ะ ค่ะ ขอจบคลิปแค่นี้นะคะ คุณนะ บรรยากาศ โอ้ย ฝนจะตกให้บอก โอเค จบคลิปแค่นี้ค่ะ บ๊ายบาย อย่าลืมเข้าไปดูคลิปให้คุณยายด้วยนะคะ ขอบคุณค่ะ